অসুবিধা নাই, চলো তাইলে তোঁয়ার লগে আঁর লগে অই যউক গই। তুঁই উগ্গা দৃষ্টান্তমূলক গরি বাইর ল। এই যে 50,000 টিঁয়া, তোঁয়ার ফতি আঁর এন এক্কানা দুর্বল আছিল, দুর্বলতা আছে। তুঁই আঁর জামাইর বন্ধু, ঠিক আছে? আঁই মনে গইজ্জিলাম এই কষ্ট গইজ্জে 9 টিঁয়া ব্যাংকত্তুন আনি, ইবা তোঁয়ারে তো দিয়ুম। জাস্ট আঁই তোঁয়ার ভাবি হিসাবে দিয়ুম। না, অসুবিধা নাই, কঠিন বিচার যেহেতু গরিবা, আঁই প্রয়োজনে আঁর ফোয়ারে বাঁচাইবাল্লাই যে যিন গরা ফরে, থানা কিনি ফেলাইয়ুম, আদালত কিনি ফেলাইয়ুম। যঅ। এই কিয় ভাবি? এই দরকইচ্ছা মাইয়্যা আর হসকইচ্ছা টিঁয়া। এই দুনুয়ান জিনিস চাইলে আঁর মাথান একবার ঠিক রাই ন ফারি। তাছাড়া এই নরম জাগার মইধ্যে আঁর আত দিতে আঁত্তে বড় বেশি গম লাগে। যা, তোঁয়ার ফোয়ার বিচার না? তোঁয়ার ফোয়ার বিচার। ঠিক আছে, ইয়ান আঁই তোঁয়ার ফোয়ারে বাঁচাই লইয়ুম। হনো চিন্তা ন গরিবা। সোনা মিয়া যেত্তে আছে, এই সোনা মিয়া চেয়ারম্যান যেত্তে আছে, আর তুঁইও যেত্তে আছো, তোঁয়ার সঙ্গে আঁর যেত্তে আগেরও এক্কান, এই অমৃত ভাই, কেন থাক? আচ্ছা। আগেরও ব্যাপার স্যাপার আছে, ইন তো আর জনসমক্ষে হইত ন ফারির। তবে হালিয়া যথাসময়ে হাজির অইবা, বিচার আঁর মতো আঁই গরি ফেলাইয়ুম। আইয়ো, আঁর ফোয়ার যেন মান সম্মান। আহা, তোঁয়ার ফোয়া মানে কি আঁর ফোয়া? আঁত্তে মাঝে মাঝে মনে অয় দে আঁর ফোয়া বুলি। আচ্ছা, ঠিক আছে। তাহলে আচ্ছা। আসসালামু আলাইকুম, চাচা। ও, ওয়ালাইকুম। বাবা, এই সিনিয়র ফুলাই যারে ভাই। সিনিয়র ফুলাই যাবে, হ্যাঁ, হ্যাঁ। তুই আমার ফোয়ারে ফেলে পাঁচ চলি সারি করে দিতে চাই।